สบายดีพี่น้อง สวัสดีทุกท่านครับผม มาพบกับแก้วอีกคือเก่าคือเดิมเนาะ กับช่องกินกับเชฟอีกพี่น้อง มื้อนี้มีแนวอยู่แนวกินมาฝากพี่ตอนน้องอีกพี่น้องเอ้ย เป็นนี่เด้อพี่น้อง ตำบักถั่วแคบหมูเนาะ แล้วก็มีข้าวแต๋นกินกับ พี่น้องเคยกินบ่ ข้าวแต๋นกินกับตำบักถั่ว ตำบักหุ่งนี่แซ่บเด้อพี่น้องเนาะ ทีเด็ดตัวนั้นคือนี่เลย ผักนางตูพี่น้อง ผักนางตู กินกับตำบักถั่วก็แซ่บพี่น้องเนาะ แล้วก็มีหมากมะละ หรือว่าหมากสะไลเนาะ หวานๆ พี่น้อง โอ้ย มา บ่หลายอย่าห่างพี่น้อง แซ่บๆ เหมือนกันพี่น้องเอ้ย หิวข้าว อุ้ย นี่ เปิดด้วยมะละแกมตำบักถั่ว สูงเป็นตำ ข้าวแต๋นกรอบๆ แคบหมู ขอผัก ผักนางตู แกมตำบักถั่ว แซ่บพี่น้อง กินสดๆ มาเด้อพี่น้องเด้อ ทางไกลทางไกล แซ่บๆ เหมือนกัน หอมเข้ากัน เสียงนก คุยตำบักถั่ว ตัวไหนก็บวงมา มา หยิบเลยพี่น้อง ขออนุญาตใส่มือ ข้าวแต๋น ผักนางตูหอมๆ กินกับตำบักถั่ว แซ่บเข้ากันเด้อพี่น้อง กินกับอันตำกล้วยก็แซ่บ แต่ว่ามันเข้ากันนะ มากิน หอมหอมหอม กับหมากมะละหวานๆ พี่น้อง ของแซ่บขึ้นกับผู้มักพี่น้อง กรอบอยู่ มะเขือครับ กินบ่ได้หน่อย ขออนุญาตใช้ปากครับพี่น้อง เดี๋ยวขอ หมูเป็นตำ ตักมาเลย ใช้มือหยิบใส่เลยเนาะ ไปเนาะ กินผู้เดียว มา ตัวหอม โอ้ สูงเป็นตำหลายครับ หมากมะระอ่อนๆ โอ้ ผมเป็นตำ ไม่ใส่หลายครับพี่น้อง แล้วซ้ำไก่วันหนึ่ง จำแล้วครับพี่น้อง แซ่บครับ กินตำ หลายคักพี่น้อง จักมาทางไหนบุนี่ เอาพี่น้อง ฝากพี่ฝากน้องไว้เนาะ มักกดไลค์ กดแชร์ กดแชร์ กดติดตาม กดกระดิ่งแจ้งเตือน เพื่อที่จะบ่พลาดคลิปใหม่เนาะ เอาแก้วกินโซกระโปรงแม่เผาแก้ววาจาสุภาพ ต้องขอโทษขออภัยพี่น้องหลายๆ สำหรับนี้ลาพี่น้องกัน สบายดี สวัสดีครับ